카자흐스탄에서 캠핑을 마치면 뭐지? 먼저 냇가에서 주운 큰 돌로 불판을 만들어버리는데요. 거대한 통갈비를 준비해서 맞춤형 불판에다가 구워주고 자연을 벗삼아 시즈닝해준 뒤 숯불 속에서 거하게 찜질해주죠. 고기가 구워지는 동안 텐트를 치는데 거실만한 크기의 텐트에 천장 창문도 열어주고 쇼파와 침대까지 배치해주는데요. 고기가 익을 동안 낮잠 한숨 때리고 요리가 완성되면 존나 카리스마. 항상 거하게 먹어준 뒤 자연을 배경 삼아 낮잠을 한 번 더 때리면 이거 완전 극악 아닐까요?